ގޮއްސަ ދެން އަނެއްކާ ބޯޓަށް މަނަވަރު ހަމަލާ ދޭން ފެށީ. ދެން ބޯޓަށް ހަމަލާ ދިނުމުގެ ތެރޭގަ އޭގެ އަޅުގަނޑުމެން ފަހަތުގަ އަޅުގަނޑުމެންނަށް ހަމަލާ ދޭން ތިބި މީހުންގެ ތިން މީހުން ވެސް މަރުވި. އެމީހުން ވަރަށް ބޮޑަށް ޒަޚަމްވެގެން މަރުވެފަ ތިބި. ހުރިހާ މީހުން ވެސް ތިބީ އޮށޯވެފަ. ދެން ސަލާމަތުން ހުރި މީހަކަށް ވެސް އޮށޯވެފަ ތިބި. ދެން އަޅުގަނޑު ހަމަ ގަސްތުގަ ކުރީ ހަމަ އެންމެ ފުރަތަމަ ހަމަލާ އެއްކޮށް އޮށޯތީ. ދެން އެހެން މީހުންނަށް ތަންކޮޅެއް ބޮޑަށް އަނިޔާއެއް ވީ. އަޅުގަނޑަށް ހީވަނީ އެމީހުންނަށް އެ ހަދަންވީ ގޮތް ނޭނގޭތީހެން. ދެން ހަމަލާއެއް އަންނަންޏާ އަވަހަށް އޮށޯތުމުން ތަންކޮޅެއް މި ރައްކާތެރިކަން ވާނެކަން އަޅުގަނޑަށް އެނގޭތީ އަޅުގަނޑު އެހެން ހެދީ. އެހެންނަމަވެސް އެމީހުންނަށް އެކަން ނުވިސްނުނީހެން ހީވަނީ އެމީހުންނަށް އެހާ ބޮޑަށް އަނިޔާވީ. މީމް އަލިފް ޑޭލައިޓް އަލިމަނިކަކީ އުމުރުން 45 އަހަރުވީ ބޭކަލެއް. މީނަ ރަހީނެއްގެ ގޮތުގަ ޕްރޮގްރެސް ލައިޓަށް ގެންދިއުމަށްޓަކާ އަތުލައިގަތީ ފަތިސް ނަމާދަށް މަސްޖިދު ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމަށް ގޮސް އުޅެނިކޮށް. އަޅުގަނޑު ހިއެއްނުކުރަން މީ މިކަހަލަ ކަމެކޭ. އަޅުގަނޑު ގެއިން ދިޔައިރުވެސް ކުޑަކޮށް ވާރޭ ވެހޭ. ދެން އަޅުގަނޑަށް ބޮޑަށް ވިސްނިފަ އޮތީ ގުގުރަނީ ކަމަށް. އެހެން ގޮސް އެއްކަލަ ބަންގި ގޮވި ވަގުތު މި ރާސްލާފަ އެއްކަލަ ބަޑިތައް ތަޅައިގެން ގޮސް ދެން އެފަހަރުވެސް ކުރިން ހީވީ ހަމަ އިސްލާމީ މަރުކަޒު ހޮނުއަޅަނީއޭ މީ. އެކަމު ދެން ފަހުން އެނގިއްޖެ މީ އެކަހަލަ ކަމެއް ނޫންކަން. ދެން އޭގެ މީހުން އެއްކަލަ މިސްކިތް ތެރެއިން ފެންނަން ފަށާފި މި ބަނޑު ޖަހައިގެން ކޮޅުކޮޅަށް ދެމޭތަން. އޭރު އަޅުގަނޑު ތިބީ އެތެރޭގަ. އަޅުގަނޑުމެންނަކާ އެމީހުންނެއް ދިމާލެއް ނުކުރޭ. ސިފައިން ގެޔާ ދިމާލުން އެމީހުން ބަޑި ޖަހަނީ. ބޯޓަށް ގެންގޮސް އަޅުގަނޑުމެން ބޯޓަށް އެރުވި އިނގޭތޯ. އޭރު ނެތް އެކޭ ސިޑިއެއް ވެސް ބާލާފައި. ދެން ވާގަނޑަކުން އަރަން ޖެހެން. ދެން އަޅުގަނޑު ނާރަ އެކަކު އެރި ވާގަނޑަކުން. ދެން ފަހުން އަނެއްކާ ސިޑި ބާލާ ސިޑިން އަޅުގަނޑުމެން އެރި. އަރައިގެން ގެންދިޔައީ ލުތުފީ ކާރިއަށް. ދެން ލުތުފީ ދެއްކި ވާހަކަޔަކީ އެއީ ކަލޭމެންނަށް އެނގެއެއްނުހޭ މިހާރު ދިވެހިރާއްޖޭ ކަންތައް މި ވާ ގޮތް. ހުރިހާ ރައްޔިތުން ކުރާ މަސައްކަތް ދެ މީހެއް ނޫންހެއްޔޭ ކާލަނީ. މިހާރު އެންމެން އެއްވަރުވާން ޖެހޭ ނޫންހޭ ކޮންމެ ކަމެއްގަ ވެސް. ފައިސާގެ ގޮތުން ވެސް ހުރިހާ ގޮތަކުން ވެސް. ކަލޭމެން ދެން އަޅުގަނޑުމެން އެކަމާ އެއްޗެއް ނުބުނީމަ މުޖުތަބާޔާ ނަސީރާ އަޅުގަނޑުމެން ނެރުނީ ބޭރަށް. އަޅުގަނޑުމެން ތިބީ އެތާ އެ ކާކޮޓަރި ތެރޭގަ އެންމެން ވެސް. އޮއްވާ ދެން އެއްކަލަ ދެފަރާތުން ދެ މަނަވަރު ދިމާކޮށްލާފަ އެމީހުން ހަމަލާ ދޭން ފަށައިފި. ދެން ވީގޮތަކީ އެމީހުންގެ ހަމަލާއެއް ހުއްޓައެއްނުލި. ދެން އަޅުގަނޑު އެއްކަލަ މި ބައިތިއްބާފަ ތިބީ މި މީހުންގެ އައްޑަނަޔަކަށް. ދެން އަންނަ އެއްޗިހި ވެސް އެއްކަލަ ބޯޓުގައި ޖެހިފަ ގޮވައިގެންނާ އެގޮތް މިގޮތަށް ދެން އެ އަރަން ފަށައިފި. ދެން އަޅުގަނޑުގެ ފުރަތަމަ ވީގޮތަކީ ބޮލަށް ވަޒަނެއް އެރި. އަރައިގެން އަޅުގަނޑު ހޭނެތިގެން އެތަނަށް ވެއްޓުނީ. ވެއްޓިފަ އޮއްވާ މި ފައިގެ ފަލަމަސްގަނޑަށް އެބައިން ތިން ވަޒަން އަރާ. އަނެއް ފައި މި ފުންނާބަށް އެބައިން އެއް ވަޒަން އަރާ. އެރި ވަޒަން އަރާ އެ ފުންނާބު ކަށިގަނޑު ފަޅާލާ އަދިވެސް އެތާގަ ދަގަނޑު ހުރިކަމަށް ޑޮކްޓަރު ބުނަނީ. ތުއްތުކޮށް ހުރިކަމަށް. ދެން އެހެން ވެފަ ހޭއަރައިގެން ބަލާލިއިރު އެއްކަލަ އަޅުގަނޑުމެންނަށް ހަމަލާ ދޭން ތިބި މީހުން. އެމީހުން ތިބީ އެއްކަލަ އަރަން ހުރި ޗެންޗޭނު މައްޗަށް ކޮންމެ މީހަކު ވެސް ވެއްޓިފަ، އެމީހަކު މީހެއްގެ ބަނޑުގަ ބޮޑު ބާގަނޑެއް ހުރި. އެމީހުން ތިބީ މަރުވެ. ދެން އަޅުގަނޑު މިހެން ވެފަ އަނެއްކާ ވެސް ހޭނެތޭ ގޮތް ވެއްޖެ. ވެފަ ދެން ހޭއިރަކު ބޯޓަކު ނެތް އެއްވެސް މީހެއް. އަޅުގަނޑު އެކަނި ބޯޓުގަ އޮތީ. ދެން މިހެން ބޯ ހިއްލާލާފަ ބަލާލިއިރު މޫދުގަ މީހުންތައް ފުންމާލައިގެން ޖެކެޓު އަޅައިގެން ފަތާތަން ފެނޭ. ދެން އިރުކޮޅަކުން އަޅުގަނޑު ގޮވަން ފަށައިފި އަޅުގަނޑު މިއޮއް މަރުވަނީ އަވަހަށް ނަގަން އުޅޭށޭ. ދެން ކިޔާ ހަޅޭއްލަވަނިކޮށް ދެން ލާންޗަކުން އައި މީހަކު އެރި. އެމީހާ ހުރީ އެއްކަލަ މި ބޮއިލަރ ސޫޓެއް ލާފަ ހުރި މީހެއް ނޫކުލައިގެ. ދެން އައިސް އަޅުގަނޑަށް ފުރަތަމަ ކައިރިކޮށްލިއިރު އުނަގަނޑުމަތީގަ އޮތް ބޮޑު ވަޅިއެއް އަޅާ. ދެން އަނެއްކާ އަޅުގަނޑު ހިތަށް އެރި އަނެއްކާ މިއޮއް ހާދަ ގޮވާ އަނެއްކާ ކަންތައް ދާހެން މި އުޅެނީ. އެހެނެއް ނޫން ދެން އެކަމް ވިއްޔެކޭ އޭނާ އައިސް ކިޔާ ތިރިއަށް ފައިބާށޭ. ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑަކަށް ނުފޭބޭނެ. ބުނީމަ އޭނަ ދެން އަޅުގަނޑު ތިރިއަށް ބާލާފަ އެ ލާންޗުން ނެގި ދިގު އަށިގަނޑެއް އެ ހުރީ މި ފަތްޖެހޭ ގޮތަށް. އެޔަށް ލާފަ މި ފަތްޖަހާލާފަ ތަންތަންކޮޅު ބަނދެފަ ދެކޮޅުގަ ދެވާ ޖަހާފަ އަޅުގަނޑު ބޭލި ލާންޗު. ބާލައިގެން ދެން ގެންދިޔަ ގޮތަށް ގެންދިޔައީ މަނަވަރަށް. އުމުރުން 17 އަހަރުވީ އިސްމާއިލް ރަޝީދު ނޮވެމްބަރު 3 ވަނަ ދުވަހު ޓޫރިސްޓެއް ފުރުވުމަށްޓަކާ މާލެ އައިސް އެއާޕޯޓަށް ދިއުމަށްޓަކާ ބަނދަރުމަތީގަ އުޅެނިކޮށް، ރަހީނެއްގެ ގޮތުގަ މީނަ ވެސް ޕްރޮގްރެސް ލައިޓަށް ގެންދެވުމަށް. ބޯޓަށް ގެންގޮސް ދެން ރޭ 3 ޖަހާ ނިދާފަ ކިޔާފަ ބައިތިއްބާފަ ދެން އަނެއް ދުވަހު ގާތްގަނޑަކަށް 7 ޖަހާކަށް ހާއިރު، 4 ގަޑި ކުޑަކޮށް ވިއްސާރަވެސް ވޭ. 4 ޖަހާކަށް އެހާކަށް ހާއިރު ދެން މި މަނަވަރު އިންޖާ އެއްޗެއް ދައްކާލި. ދެން އެ ހުކުރު ދުވަސް، ހުކުރު ދުވަސް ގާތްގަނޑަކަށް 4 ޖަހާކަށް ހާއިރު މި އިންޑިއާ މަނަވަރު އެކޮޅުން ފެނުނީމާ ދެން އެމީހުން މި އަހަރުމެން ކޮޓަރި ކޮޓަރިއަށް ބަހާލާ އެދެނީ އިރުކޮޅަކުން ނެރެއްޖެ. ނެރެ ބޭތިއްބި މި ވީލް ހައުސް ތެރޭ. ބައިތިއްބާ އެމީހުން މަނަވަރު ކާރިވާ ވަރަށް، ކާރިވާން ހެދީމަ މި އަނެއް ވީލް ހައުސް މައްޗަށް ނެގި. ނަގާ ދެން އަތް މައްޗަށް ނަގާ ބުނީ އަތް ހަލުވާށޭ. ދެން ފަހަތުގަ ބަޑި ހިފަން ތިބީ. ދެން އަތް ހަލުވާ އަނެއްކާ މަނަވަރު ތަންކޮޅަކަށް ދުރަށް ދިޔާމަ ތިރިއަށް ބާލާނެ. ދެން އެގޮތަށް މުޅި ބޭތިއްބި. މަނަވަރު ހަމަލަ ދިނީމަ އެމީހުން އަހަރުމެން ތިރިވީމަ އެމީހުންގެ ތިން މީހުން މަރުވީމަ އަހަރުމެން އެންމެ އަނެއް އެތާ އިން ފާޑެއްގެ ފޮށިގަނޑެއް އޭގެ ކާރިއަށް ދިޔަ. ދެން އަޅުގަނޑު އިނީ އަޅުގަނޑު ބޮޑުބޭބެ ކާރީ. ދެން އޮށޯވެގެން އަހަރެން އިނީ. ދެން ބޮޑުބޭބެ އިނީ އަނެއް މިހެން ހަމަ ރީއްޗަށް އިށީނދެގެން. އިށީނދެ ދެން ބޮޑުބޭބެ މަރުވީމަ އަހަރުމެންނާއެކު ގެންދިޔަ އެހެން ސޮރަކު އެތަނަށް ސިޑިން ފުންމާލީމަ އަހަރެން ވެސް ފުންމާލައިގެން އެތެރެއަށް ވަނީ. އެތެރެއަށް ވަދެ އެތެރޭގަ އިނީ. ގޮތަކަށް ވެސް ހީނުކުރަން ސަލާމަތް ވާނެ ކަމަކަށެއް. އުމުރުން 29 އަހަރުވީ ހުސައިން އީސާއަކީ އެމްވީ ޕްރޮގްރެސް ލައިޓްގެ ސީމަންގެ ވަޒީފާ އަދާކުރަމުން ގެންދާ މީހެއް. މީނާއަކީ ވެސް މާޗެންޓް ފިލާގެން ދިޔައިރު ރަހީނެއްގެ ގޮތުގަ ގެންދިޔަ މީހެއް. މެންދުރު ކާވަގުތު ޖެހިގެން ކަޕްތާން އަޅުގަނޑު ތާނގެ ތެރެއަށް ވަނީ. ދެން އަޅުގަނޑު މެންދުރު ހުރިހާ ކުދިން ޖައްސާލީމަ ދިޔައީ ސެކަންޑް އިންޖިނިއަރ ކާރިއަށް. ގޮސް ފިލްމެއް ހިފައިގެން އައިސް ފިލްމު އަޅުވާފަ އަޅުގަނޑު ފިލްމު ބަލާލަން ލޯންޗަށް އައިސްދާނެތީވެ ޖައްސާނުލާނެ އިނީ. އިނދެ ޓަސްލާ ދޮރު ހުޅުވާލާފަ ދިއްކޮށްލީ ބަޑި. ދިއްކޮށްލާފަ ބުނީ އަތްމައްޗަށް ނަގާށޭ. އޭރު އަޅުގަނޑު މެސްރޫމްގަ ތިބީ އަޅުގަނޑާ އަދި އަޅުގަނޑު އަތޮޅު ކުއްޖަކާ ކުއާޓަރ މާސްޓަރ އަބްދުﷲ. އަޅުގަނޑު އެދެމީހުން ކައިރި ބުނީ މީނަ މިއޮއް ކިޔާ އެއްޗެއް ބަލާލާށޭ. އަތްމައްޗަށް ނަގަން ބުނެ ބަޑިއޭ އޮތީ އޭނަ އަތުގަ. ދެން އަޅުގަނޑު އަތްމައްޗަށް ނަގާށޭ ބުނީމަ ނުނެގީމަ އަޅުގަނޑުގެ މިތާގަ އަތަށް ދަމާލި. ދަމާލާ ޖައްސާ ބުނީ އަތްމައްޗަށް ނަގާށޭ. އަޅުގަނޑު އަތްމައްޗަށް ނަގާ އެހާ ހިސާބު ކަންތައް ދިޔަ. އަޅުގަނޑު މިތަނުގަ ހުރި ބަޑި ޖައްސާ. ދެން އެރޭ 11:45 ހާއިރު ބޯޓު ފުރާފި. ދެން ބޯޓު ފުރިއިރުގައި ހުޅުލެއިން ވަރަށް ބައިވަރު ބަޑިތަކެއް ތެޅި. އަޅުގަނޑުގެ ވަޒަންތައް ވެސް ބޯޓާ ހަމައަށް އައި. ބައެއް ވަޒަން ބޯޓުގެ ޖެހެން ވެސް ޖެހުނު. އެހެންނަމަވެސް ބޯޓު ނިކުމެގެން ދިޔައީ. ދެން އެދުވަހު މެންދުރެއްހާ ހިސާބު ގާތްގަނޑަކަށް މެންދުރު ވީ ތަނާ ފްލައިޓް ހިނގައްޖެ، ހުކުރު ދުވަސް މެންދުރު ވީ ތަނާ ފްލައިޓް ހިނގައްޖެ މަތި. ދެން އެރޭސް ފްލައިޓް އޮތް. ދެން އަނެއް ދުވަހު މަނަވަރެއް. އެ މަނަވަރަށް އައުމުން އެމީހުން މަނަވަރަށް އެނގި ކަމަށް ވަނީ 5 މޭލު ދުރުގަ ހުންނަ. ދެން މަނަވަރު އިނީ 5 މޭލު ދުރުގަ. އަޅުގަނޑުމެން ނުގެއްލޭ ހިސާބުން މަޑުމަޑުން އަޅުގަނޑުމެންނާ ހަމައަށް އަންނަ. ދެން އެވަގުތު ގޯދާވަރީ އައި ވަގުތު ސަގަރު ނާސިރު. ނާސިރުވެސް ތިބި. ނާސިރުވެސް ނިކުމެގެން ދިޔަ. ދެން އެނބުރި ނާސިރު މެސްރޫމަށް އައިއިރު އިނީ އަޅުގަނޑު އެކަނި. އަޅުގަނޑު އަހާލި ނާސިރު ކާރީގަ ކޯޗެއްހޭ އައީ؟ ދެން އާދަމް ޒާހިރު ވާހަކަ ބުނެ. އާދަމް ޒާހިރު އެ އައީ. ބޯޓަށް ހަމަލާ ދީފިއްޔާ މާލެން އަރުވާ މިތިބި އެންމެން މަރާނަމޭ. އެ މައްސަލައެއް ނެތޭ މަރާނަމޭ. ދެން އެދުވަހު ހެނދުނު ހަމަ ފުރަތަމަވެސް އަޅުގަނޑަކަށް ހަގަޑި ބައިވެސް ނުވާނެ ފުރަތަމަ އެތިފަހަރު. ދެން ގޯދާވަރިން ހަމަލާ ދެނީ އެހެންނަކުން ނޫން. ދެން އަޅުގަނޑު އަބަދުވެސް ބަލާނީ މެސްރޫމްގަ އޮތީ ދެތިން ކުއްޖަކު ބަލާނީ ގޯދާވަރި އެފަރާތުގަ އޮތިއްޔާ މިފަރާތުގަ ތިބޭ، މިފަރާތުގަ އޮތީ އެފަރާތުގަ ތިބޭ. ހަމަލާ ތެރޭގަ މަރުވި ޒަރީރު. އަޅުގަނޑާ ޒަރީރާ ދެމީހުން ތިބީ އެއްތަނެއްގަ. އަޅުގަނޑު ދެމީހުން އެކޮޅަށް ގޮއްސަ ޒަރީރު ބުނީ އަޅުގަނޑު ކައިރި އަންނާށޭ. އޭނަ ފޭބި ތިރިއަށް އެންމެ ތަމަޅައިން ގިނަ ތަނަށް. އަޅުގަނޑު އެރީ މައްޗަށް. އަޅުގަނޑު ނުދާނަމޭ ތަނަކަށް. ތިރިއަށް ފޭބުމުން ޒަރީރުގެ ހަބަރެއް އަޅުގަނޑަކަށް ނުލިބުނު. އަޅުގަނޑު މައްޗަށް އެރީމަ މަތިން ސިޑިތަކުން ލޭތައް ފައިބައިގެން އަންނާތީ އަޅުގަނޑު ދެން އިތުރަށް މައްޗަށް އަރަން ނުކެރި އަނެއްކާ ފޭބި ފައިބައިގެން އައީ މެސްރޫމް. ދެން އެހެން ކޮންމެ ގޮތެއް އަޅުގަނޑަކަށް ލައިފް ޖެކެޓް ވެސް ނުލިބޭ. މަތިން ފޭބި މީހުން ތިބީ އައީ ލައިފް ޖެކެޓް ވެސް އަޅައިގެން. އަޅުގަނޑު އަތަކު ނެތް އެއްވެސް އެއްޗެއް. އަޅުގަނޑު މެސްރޫމްގަ ތިބީ މީހުން އަތަކު. އެހެން އަޅުގަނޑު ފަތަން އިނގޭ. ހަމަ އަޅުގަނޑު ހަމަ ބަލާކަށް ނޫން ޗީފް އޮފިސަރާ ދެމީހުން އެތާ ހުރި ގޮނޑިއެއް ނަގާ ބޭރަށް އެއްލާލީމަ އެވެސް ނުވެ ފެންމައްޗަކު. ދެން ގޮނޑިއަކަށް އަޅުގަނޑު ނުބަލަން އަޅުގަނޑު ފުންމާލި. ހަމަ އެއްވެސް އެއްޗެއް ނުލާ ފުންމާލި، ފުންމާލާ ފަތާލާ. ފުންމާލާ ލޮނުގަނޑުގަ ޖެހުނީމަ އެނގުނީ ބޯޓުގަ ރޯވެފަ ހުރިކަން އަދި. އަޅުގަނޑު ވަރަށް ބާރަށް ގޮވާލިން ބޯޓު ހުރީ ރޯވެފައޭ ފަހަރެއްގަ. މާ ބޮޑަށް ގެއްލުން ވެދާނެ. ފުރާނަ ހުރި މީހަކު ވިއްޔާ ފައިބާށޭ. އޭރު ގޯދާވަރީ